އެހެންވީމަ މިއަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ އައްޑޫގަސް 1.6 މެގަވޮޓް އިއާދަކުރަނިވި ހަކަތަ ޖެހި އަދި އޭގެ އިތުރަށް ހަތަރު ރަށެއްގަ އިއާދަކުރަނިވި ހަކަތަ ޖެހިގެން ދާނެ. އެއީ ގާފަލިފް ވިލިނގިލީގަ، ޅަވިޔަނި ކުރެންދޫގަ، ބާ ގޮއިދޫގަ އަދި ތާ ބުރުނީގަ މިރަށްރަށުގަސް މި އިއާދަކުރަނިވި ހަކަތަ ޖެހިގެން ދާނެ.